오늘 우산 하나 챙겨 나오셔야겠습니다. 오후까지 가끔씩 비가 내리겠는데요. 내리는 양은 5mm 안팎으로 양이 그리 많지 않겠고 지속 시간도 짧겠습니다. 다만 오늘 오전부터 낮 사이 대기 상층에 찬 공기가 남하하면서 대기가 일시적으로 매우 불안정해지겠습니다. 이로 인해서 돌풍과 함께 벼락이 치거나 쌀아구박이 떨어지는 곳이 있어서 피해 없도록 유의하셔야겠습니다. 퇴근길 무렵이면 비는 모두 그치겠지만 바람은 계속 강하게 불겠습니다. 순간적으로 초속 15m가 넘는 강풍이 예상되고요. 또 동해안을 중심으로도 바람이 강하게 불면서 울산 해안에서는 너울성 파도가 밀려들겠습니다. 기온은 어제보다 조금 더 오르겠습니다. 울산은 아침 기온 11도로 출발해 한낮에는 21도까지 오르겠고요. 경주는 10도에서 20도, 양산은 12도에서 22도 분포가 예상됩니다. 바다의 물결은 동해남부 먼바다를 중심으로 최고 4m까지 매우 높게 일겠습니다. 내일은 낮 기온이 25도까지 오르겠고요. 당분간 일교차가 15도 안팎으로 크게 벌어지겠습니다. 건강관리 잘 해주셔야겠습니다. 날씨였습니다.